ไฮไลท์สำคัญของตลาดสดอำเภอพังโคนวันนี้ประมาณนี้นะคะ จะมีแต่แนวแซ่บๆ อาหารอีสานบ้านเฮานะคะ ไฮไลท์จุดเด่นของตลาดนะคะ งบน้อย แต่ได้ของเยอะ ถูกมาก มีเงิน 100 บาทก็อิ่มทั้งครอบครัวนะคะ ถูกๆ เลย แถมมีแถม ใจดีด้วย มีแต่ของน่าทานแซ่บๆ เชิญมาเที่ยว มาแวะ มาชิม มาชมด้วยได้นะคะ ที่ตลาดสดอำเภอพังโคน จังหวัดสกลนคร เปิดทุกวันนะคะ จ้ะ พาทุกคนมาเลาะตลาดนะคะ ด้วยเงิน 30 บาท ดูกันว่าเราจะได้อะไร มาซื้อพริกกับหอมลวก สด หอม 10 บาท หอมรวม 10 บาท พริก 20 บาท โอเค ยายเรามักพริกแบบนี้ ผักเด้อทุกคน มีแต่ผักทั้งนั้น โซนผัก แมงจีซอนบ่ยาย ซ่อน มีฮอดแมงวันเด้อ กินหลายก็มาเอา ประเทศนี้เบื่อแล้วแมงวัน ประเทศนี้เบื่อแล้ว มาเอา แมงจีซอนเด้อพี่น้อง ยายเราขายฮอดแนวติดวันละสั่น คั่วให้ก็มี ยายเอานอนเฝ้าเขาพุ่น ขายดีจนนอนเฝ้า แม่น แมงจีซอน แมงจีซอนเอาออกได้ไหมลูก ถ้าเจ้าจังสิเห็นประเทศอื่นก็ได้เนาะ จักอยู่ไส แมงจีซอน ยังอยู่ไส ห่มถุงยางอยู่เนาะ แม่น ก็นี่เด้ แมงจีซอนรวม อยากบ่ อยากอยู่บ่ อยากนะมาซื้อ ตลาดพังโคน จังหวัดสกลนคร ขายทุกวัน ขายทุกวัน ข้าวเหนียวปิ้งก็ยังสี่อัน มีข้าวเหนียวปิ้งด้วย ไส้เผือกบ่ เออ แซ่บ หวานมัน เปลี่ยนเมนูมาขายซุมื้อเนาะเจ้า แม่น เห็ด เห็ด เห็ดขาว จานละ 100 บ่นี่ เห็ดขาว เห็ดหูลิง อบ 30 บาท ผักหอม ผักหวาน ดู ก็โหลดอันนั้นดู โฆษณาน่ะ มีโฆษณาให้ดู 10 ถึง 12 ตอน ดูโฆษณาแรก ผักหวาน กดขึ้น ใช่ กดเบิ่ง โอ้ นี่บอกดูโฆษณา เออ นั่นล่ะ บอกถามยายเหรอ แกง เออ กด หน่อไม้งาม ผักสวยขนาด มัดละ 10 บาท ผักบักอึ ผักบักอึ บักบวบก็สวยๆ งามเลย หน่อไม้ หน่อไม้เลี้ยงได้นี่เนาะ หน่อนางดิน ขาวๆ งามๆ เลย อวบๆ เลย บดกิน เห็ดบด พร้อมแกง สะตอ น้ำมันกายงามเลยเด้ สะตอ สะตอ สะตอพังโคนนะเนี่ย บักหุ่งถุงละ 30 บาท มัน สองหน่วย 30 บาท โอ้โห แพงเนาะ ช่วงนี้ ลูกละ 20 ทำขันก็สมบูรณ์ ต่อนก็มี ปลาร้าปลานิล เอาไปเก็บเก่าเนาะ ปลาร้าต่อน โอเค โอเค เดี๋ยวโทรหา ไข่ผำก็มี ถุงละ 20 บาท บัดนี้ไข่ผำ แม่นจ้า ถุงละ 20 ถุงละ 20 บาท ไข่ผำ ใหม่ๆ เลย เขียวอ่องๆ เลย แกงเสียบๆ กันเด้ มาเลย เอ้ย คุยสองตัว ไข่ผำ ตัวเบิดค่ะ เดี๋ยวนะ มาก แกงหอมมากที่สุดที่แกงกระเสือกผักเอง ไข่ผำเด้อจ้า เออ ตลาดตัวนะ มะม่วงยักษ์ หมากใหญ่เถอะวะ หมากใหญ่ ขายบ่แพงเลย ก็จับเลยเด้อเบะ หมากส่ำหัวข้อยนี่แหละ หมากใหญ่ขนาดเลย เริ่มไปหาเส้นน้ำมัน ม่วงใหญ่เด้ น้ำมันหวาน มะม่วง มะม่วง ซื้อเอาได้ เดี๋ยวที่ร้านไม่ให้หรอก คนงามไม่ได้ กิโลละจักบาท โลละ 20 บาท 20 บาท ที่ไม่เล่นเนี่ยเอาไว้ให้ก่อน เดี๋ยวย่อย หมากกล้วยก็มี ดั้งเดิม เอาไม้ดั้งเดิม หมากตอง บ้านหมากใหญ่ค่ะ กระท่อน กระท่อนใหญ่มาก ถุงละ 20 บาท สี่ลูก 20 บาท ถูกๆ เลยนะคะ ถูกและดี เก็บใจหรือไม่ 8 เปอร์เซ็นต์ 8 เปอร์เซ็นต์ ง่าย ถูกมาก หมากตองใหญ่ หมากกระท่อน ใหญ่ขนาดเลย ลูกอ๊อดแปลงร่างเป็นกบแล้ว ลูกอ๊อด ลูกอ๊อด ไข่ขี้ให้เรียบร้อย แม่น 50 กับ 100 เป็นกบแล้ว เนาะ เหลือแต่ฮวกค่ะ แนวอื่นหมดแล้ว ลุงฮวก ลุงฮวก ขายดีเกิน เอ้ย มาซื้อหอมกับพริกไปลาบเนื้อ ลุงฮวก ลุงฮวก มีขาแล้วเนาะ แปลงร่างเป็นกบแล้ว เห็ดขาว พอดีแกงเลยตัวนี้ ผักหวานก็มี ถุงละ 50 เบิ่ง ผักหวานกับเห็ด ถุงละ 20 ก็มีเด้ เงิน 20 บาท กันอยากกินผักหวานก็ได้กิน จ้า น้ำแกงผักจ้า นางฟ้า เห็ดฟาง เห็ดนางฟ้า เห็ดฟางบ่เนาะ บานแล้ว ปิ้งตำแจ่วเนาะ คือเห็ดปวกเลย บรรยากาศตอนเที่ยงนะคะ จังหวัดสกลนคร อำเภอพังโคน ช้อปปิ้ง พริก แมง บ่ แมงอัน แมงจิหรี่ดำ มีไข่เด้ แม่นบ่ โอ้ เลี้ยงเองบ่ บ่ได้เลี้ยงเอง บ่ สารพัดแมง ครบชุดเลย ดักแด้ก็ได้ หวายก็มี กำละเท่าใดนี่หวายนะ กำ 50 สองกำ 50 สี่กำ 100 โอ้ เจ้าแยกให้เรียบร้อยแล้วเนาะ พี่เล็กจะมีต้มให้เรียบร้อย พร้อมกิน ไข่เนาะ ตอนนี้คนละอย่างเหรอ ว่าใจแล้วเหรอ จากข้าวโพดงามขนาด คนที่รับชมนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ หนึ่งไลค์ หนึ่งแชร์ของท่าน หนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อไปจ้า เอาไว้